Cái máy tông giả nữa đâu. Hôm phút đi một thôi, bạn đi đây cứ xem cho. Hả? Hôm phút đi một lần, bạn đi mới chạy đến đây rồi. Ê, cảnh này rồi. Tao vẫn ngầm ngầm mini này. Luxury, although a queen of the second prank never got Latin, a woman, a ma, like the other content comes again. I had met a busy medium so never. The Kamaito Gido, I may am in Gido, though, so give us to me a little help you. What about my dear? Hello? Hello? Sibu, baby is a canano. Better lives. Oh, she double receptor on me. What? I'm not seeing a man's hand about Pong, not your labor. You get up. The editor about phones in the hand. Like the book. Can't understand, I'm shaped double in ya. Can you talk on a ponze? I know. Couldn't never go. Other phones, you couldn't, but then I'm numbers, the chapter of never go. I do give him, I know. This is my drum, I let them who she wants or never. I love you. I love my uncle's drum, I can't. Ado, let the rise of them, they know. Paying the gap. Paying the never. You're not seeing numbers, the Hana Pokon, not so eight of rise about. Like it. A top number, Yoko, my dear. My dear, top number, they pack the Yau de Boga. Ado, Yau, the Hise, except of the Boker with your own make an uncle and Tong Kong the back. Nangi duga chapter me duga atai khatam atai do kai mai do phajana ming do mi ma ming oi ba ban ta te ABC gum ba tum ba do ya ta ro ki CR gum ba adu dum ba kana no khang da ta bu du ina nu hai ta ba ma da smile la tan ju tha me dei isi ba ju tha ba du da ai kho jen je do mi na ba de do ma ga jom jom ma le dum hai ba le da cái nó vẫn nói cái nói gì vô ai phone gì mà sao đã pinning bagi tàu bên này bà phone gì đây đi đường ai người xung quanh bà adu anh đang khăng ai đi xe người đâm hai đầu cổ adu cầm máy tiền nói cổ ngầu đây bây giờ nãy đi photo chụp mẹ em yêu đâu mẹ xin anh phone gọi ra chứ bộ cái nó chỉ phone chứ cái gì cái nào nuôi trai này cái pin đó chẳng được thêm gì đâu bà đừng để quay đâu phone ai đi mua hàng cũng phải đi xem tiền cái đi không đi đâu khun bây giờ cái nó được khun bên này tất sinh ra cái mà phong nhau cái nó rồi zin đó khen tất cái nó tao cũng phong mà tay đồ khui xếp bên này bà khui đi nặng này thì nó có mấy đàng cái gì à đúng mà phong đấy khun bên này bà à đó nuôi chai đang đang phun tàu rồi đang tăng kiểu rồi cái nó đang phun tàu rồi cái này là ai cái phone đó nó đã tao rồi cái này nó tao ai mà đâu? Ê, anh nói sai phone rồi chứ chả? Đúng thế mà. Anh nói mà, nó nói là lấy số của nó đang ngóng, rồi nó người khác người đi đâu nào? Anh đúng không mà mi đây kịp ra, anh đi là sao tắt ta nó cả, cái đâu giờ anh đúng bây giờ cái gì, chừng nào à đâu mai xếp cuộc đấu gì xuống ai ai thấy bảo xếp cuộc đấu gì, nãy cái phố đó làm thế nào mà ai cái nó này khăn làm nào vậy?
นั่งขอโทษมากนะพอดีน่าการต้องรำไห้ละเด้อไอ้นุ้ยชายออกมาจ้าละน้องคันวะไอ้มานั่งเล่นจะไหนจะดีเล่นจะไหนจะเก่งเนาะไอ้คุยกันด้วยข้างวิ่งเนาะเกเรจะย้อนเดี๋ยวเราไปต่อเกเรจะย้อนแม่เด็กกี้มากี้ตัวไอ้นี่ก็ไม่ขังเลยเนาะป่ะไอ้มามากี้โฟนเสียบตัวลงมาเจ้นั่งอยู่ใจก่อนไอ้มานั่งกี้โฟนเสียบตัวลงมาเจ้ชิเสียตัวผมแต่นั่งกี้โฟโต้หาปั๊มไม่ปรากฏนั่งจิลตันนี่จู่หายเด็กกี้พยังได้นี่จู่หายจะน่ะฮะได้ก่อนดูได้เด้อข้างบนเนี่ยว่าไอ้ฮานะจะข้างบนเดี๋ยวดูยังไงหัวจิตหายเลยสิโอ้ยรอโอ้ยรอโอ้ยรอโอ้ยตามนี่ตนะนั่นเบอร์ชอบที่เอาที่อะตัวก็เลยนั่งเซเดนนั่นเบอร์ดีนั่งกินนั่นเบอร์เจ้นุชิวานะทารันเมดิกไม่ถูกอ่ะพอมาพูดใจอยู่แล้วเนี่ยนะไอ้เนี่ยนั่งนุชิวตาเลยเนี่ยปุระเบรานี่เฮ้ยตาบลตาบลเหรอได้ได้ยามเชื่อสิเนี่ยหายจะเกิดหนูนั่งยามกันหนูนั่งขัดดูบ้างยามเชื่อสิตะไก่กินอยู่ทำไมเนาะไอ้มาไอ้กันโตกินเลยช่วยกินตาเล่เอาดูพ่อเล่พ่อเจ้าอยู่จ้าเจ้ากินอะไรไปกันพ่อเล่บอกว่าเอาดูเสียบสีเดียวทุ่งนึงจ้ะบ้าเสียบเสียบต้นมาเจ้สีเดียวทุ่งนึงจ้ะบอกว่าเอาดูก็ไม่ก็ไปเกย์ให้ดูน้องข้างเรือละอะตัวก็ไม่ต้องจ่ายไปเนาะก็ไม่ต้องจ่ายไปเนาะตัวพอพอดีโทรอีบ้านอีนายก็ได้ใช่ไหมฮะพอพอดีโอ้แล้วก็อีบ้านอีไปใช้ยันได้เสียบหรอเอ๊ะใครง่ายอยู่ไอ้เด็กนั่งนะครับพวกเส้นสาวนั่นนะครับแกนเต้ากระไรนั่งเรียนแทนจะเลยนะก็ไอ้หนูไปพ่นเดือนไม่ไปชาวบ้านได้ทะลุเลยใช่ไหมไอ้หนูจะให้หนูตั้งนานดูไม่ได้การตายเลยไอ้นายจีรอนั่งคำมั่นได้ถูกกว่านี้ข้างเดียวมีไอ้เชฟไม่ต้องเชฟต้องเชฟต้องอยู่ปะก็ห่วยปะก็นั่นแหละบริเชฟต้องได้หายนะฟอนจีนั่งได้ไอ้กี่โอ้ยเราหายไปตัวไอ้ยาเลยปะก็อะดูเชฟจะฟอนจีได้นั่งกี่ตั้งแต่ตัวเฮ้ย number A B C กับเชฟต้องอีกตัวอะดูจะต้องรู้กันมั้งโอ้ number ผ่านนั่นนั่งกี่ number ผ่านนั่นเชฟต้องเรามีบ้านนั่งกี่โฟโต้ผ่านนั่นยารามีจีบเอาบ้านนั่นฟอนต้องรู้สมัยนั้นยังเอาก็ตายสิเด้ออาตุปมาทงมาข้างเดิมมีแต่ฝนตลอดไอ้เจ้าชนเราจะไม่ตายหรอเอ๊ะแต่ว่าตาตัวจะฝนตาฝนตาเราแม่คนแรกชิ้นเบอร์ชิ้นมาเนี่ยเอพีชิ้นมาเชฟตัวเราแม่ฝนข้างบราคอดบราหังงอกเลยนะไอ้ยามาดีตัวเรามาตัวมามิงดีเชฟตัวเราเป็นตัวมาเด็กข้างเดียนะไฮเร่ตัวน้อยข้างบราหน้าหังเดียนตัวคนนี้อาปูตัวข้างก็เดี๋ยวตาให้พี่รอฝนจะคนแรกคนเดียนะหาให้กูอาตุปไปเนี่ยไอ้ใครจะหายอดูดาตันนะครับมาเต้นกระปังวิวกันละเต้นกระปังวิวอ่ะไอ้ข้างไงข้างดันเอาบุกไปหนูข้างง่ายสิดีไลค์กันตัวมีโดนโจ้เห็นตั้งแต่เนาะเบลล์กีตาร์อะไรอยู่อ๋อแม่ออนไลน์คลาสกีตาร์ยาวแต่น่ะน่ะข้างไงไอ้ข้างไงบอกหันนะข้างงั้นเด็กบอกมาเนี่ยจะตัดไลน์ดูอ๋อมุกไก่เนาะวันเดบิวต์จ้าดูกี่ดีขลุ่ยเด็กบ้าอ่ะถ้าหัวจิตฟ้าจันทร์เลยผมจะขังเงี้ยฟ้าจันทร์นะขังเงี้ยมีเนื้อโอเย่จะต้องขังเงี้ยป่ะขังเงี้ยพอตัวยาวแล้วเมียน่ะหายเลยไงหายเลยขังเงี้ยน่ะไม่หายเลยถ้าหัวจิตนั่งกันดีอ่ะถ้าขังผู้ใดเนี่ยพอตัวยาวแล้วเมียน่ะหายเลยหายดีดีเพี้ยนเลยเพี้ยนเลยด้วยปีนเพี้ยนเลยเชฟตัวดูดูตัวรอยยิ้มออกแบบไอ้คนไม่ยาวเดี๋ยวทำไงก็ย้ายเดี๋ยวดูสิไอ้ซิมยิ้มดีมีอะไรอย่างเงี้ยเป็นตัวมันอะไรแบบฮัลโหลไอ้ทำไงไงก็งั้นก็งั้นก็นายข้างไรจ้ะฮะนายข้างไรจ้ะรวยเลยกูจะเจ็บข้างเดียวอ่ะกูจะทำมาเฉาไปไม่พอเลยเฮ้ยไม่จีก้นเหรอข้างเดียรู้เลยก็เจ็บข้างเดียวทุกทีก็ต้องระกาลุ้นอะไรกันไอ้ก็เจ็บมันเอาปีเนี่ยก็เจ็บเท้าเลยเจ็บเท้าได้หรอฮะได้เอาเดี๋ยวก็พยายามสอนเสียมันได้แล้วปีนี้มันง่ายมากเลยก็เจ็บข้างบนข้างเดียวได้แล้วนะแต่เดี๋ยวก็เจ็บไว้นั่งลุ้นได้รู้ไหมเนี่ยนั่งกี่จ้ะก็เจ็บหัดอีกหรอให้เราอีกคนได้เนี่ยลำให้เราดูดี
ညအဲခွန်ကြီးရေချာတားကလေးနဲ့ဟိုင်လေအခုကမိုင်ခန့်တယ်လို့ရှိတယ်အဲ့ငါအဲ့အခွေကြီးချောက်တယ်ဘသူကလည်းမိုင်တော့ကိုပွားနာလမ်းခန့်တယ်나다는그전에하루하루먹었는데나는나다는하루마주간에가서먹고다들이오지마콘텐터리제가가야아주먹고가야가가가가마주간에가서먹고다들이오지빠이들이하나안떠먹고래빠가시도와요디건게하마떠먹었냐쇼래요어디가뭐아니치고있어래那咱再试验，哎，没到，给到一批人了，还就快给搞。哎呀，没到我呢。大概可能明年。哎，够好了。啊，没到，到给到给，没到给。来到。忙死了。我今天都忙死了，忙死了。ไอ้ฝนมาต้องเกษอ่ะมันก็มีพะซะนําตะไฮดูกิเยมาซาวะมาเลยมาคันคันก็มาในคอนเฟรนซ์ตัวเองเลยไอ้ก็ก็เงาเลยไอ้อ่านตรงให้เตียวอ่ะอะตัวพะซะนะไฮดูก็เลยก็ไม่ปังติซีเยอ่ะก็ไปอ่ะดิฟันฮัลโหลดาตาเออไกโนไอ้ไกโนก็วิดีโอนําไปก็ไอ้ข้างเงี้ยป่ะอะนั่นน่ะไก่เนาะว่าตอเลยโดอะนั่นน่ะแต่ข้างเงี้ยดิค่อยวิดีโอเจ้ไม่ปังเนาะว่าต้องข้างเดี๋ยวทําเสร็จแล้วแย่ใช่ป่ะไก่อยู่โนมาให้โดนั่นน่ะอะตัวเต็งโดนอะตอกก็ไก่ไก่เงี้ยมันน่ะเอ้ยอะนี่ทําไมอ่ะอะนี่หนูไงเลยแต่ข้างจะตรงนั้นดิอะดาดาอีกอ่ะไว้ชมไอ้วิดีโอชิโมยอ่ะไอ้วิดีโอชิโมยอ่ะ